গা জুর অইলদে এক্কান স্বাভাবিক অসুস্থতা, কিন্তু হনো হনো টাইমত ইয়ান এক্কান অনর শরীলত্তু মদত লাগের বুলি সতর্কতা। অনত্তু গা জুর অইলে অবহেলা ন গরন চাদে হেন্দিল্লা ফাঁচ্চান লক্ষণ অথবা চিহ্ন আজিয়া অনরারে হইয়ুম। এক, 3 দিন বা 72 ঘন্টা ফর গার জ্বর যদি ন গেলে অনত্তু ডাক্তর দেহা গরা ফরিবো। দুই, বেশি জ্বরে বড় সমস্যা গরিত ফারে, হাস গরি বাইচ্চা আর বুড়া মানুষল্লা। অনর ঘরত হনো বাইচ্চা বা বুড়া মানুষর যদি গা জুর অই থাকে, ডক্টরলে দেহা গরন। তিন, গা জুরর ফাশাফাশি যদি অনর নিয়াস বাইট্টা বাইট্টা লাগে অথবা বুকত ব্যথা লাগেদ্দে অইলে ডক্টর দেহা গরন। চাইর, যদি হনিক্কাত্তু গা জুর উল্টিয়রে আলাবুলা, বিহোশ অথবা খেঁচনি উডেদ্দে অইলে ইয়ান এক্কান ইমার্জেন্সি, মানি জলদি ডক্টর দেহা গরা ফরিবো। আর ফাঁচ, দুর্বলতার দ্বারা অথবা বমি অনর দ্বারা হানা ফিনা গরি ন ফারনদে অইলে অপেক্ষা ন গইজ্জন, ডাক্তরি মদত লন তাড়াতাড়ি। অনর আরামিয়তরে বিপদত ন ফেলাইয়ন। যদি অনে জ্বরর ফোঁয়াতি এই লক্ষণ অথবা আলামত ইন দেহনদে অইলে জলদি ডক্টরর লইয়রে দেহা গরন। সুস্থ থাকন, নিরাপদ থাকন। আপনার হেলথর ফক্ষত্তু আঁই সেলিম। আসসালামু আলাইকুম।